4 দিনকুর দুনিয়া কেউ রইতাম নায়, দুনিয়া ছাড়িয়া যাইমু। আল্লার গেছে হকলে দোয়া করিও যে জমিনো থাকা অবস্থাত, আমরা জিন্দা থাকা অবস্থাত আমরার জীবনর গুনাখানাইন আল্লায় মাফ করি দিতো। কউক্কা আল্লাহুম্মা আমিন। কিচ্ছু লগে লইয়া যাইবার নায়, আমরারে কেউ কিচ্ছু দিতো নায়। বাড়ি থাকি বারইছো, এক মইয়তর খবর হুনছো, ই সময় মুর্দার মুখ দেখতায় না নি? জি? কিতা করি? কুল্লু নাফসিন যায়িকাতুল মাউত। আপনে মুর্দারে কইছো, বুলে, "তুমি আইজ যাও, কাইল আমি আইয়ার।" এনে দিয়া তুমার রাস্তা খুলিছো যে তুমি আইজ যারায়, কাইল তুমার পিছনে আমি আইয়ার। তুমি যাইতায় কিতা লইয়া? খেয়াল রাখিও, ঘুম থাকি ফজর অক্ত উঠিয়া হুনছো মাইকো ইমাম সাবে কই দিছইন, হলনা মারা গেছইন। দৌড়াইয়া ছুটিছো এন মুখ দেখাত। ই সময় তুমি নাপাক সুরতে গিয়া এক মুর্দার মুখ দেখিও না। ফজরর নমাজ না পড়িয়া এক মুর্দার মুখ দেখিও না। বেনা আনা উজুয়ে গিয়া মুর্দার মুখ দেখিও না। কারণ যে মরি গেছে, দুনিয়াত থাকি তো বিদায় গেছে, লইলইছে না। এখন আখেরাতর মামিলা তার বডির উপরে শুরু অইগেছে। তখন তুমি আনা নমাজে গিয়া তার গতরো গিয়া আগুন লাগাইও না। আনা অজুয়ে গিয়া ই মুর্দার মুখ দেখিয়া গিয়া তুমি আগুন লাগাইও না। আইজ থাকি হুশ রাখিও, ফজরর আজানর সময় হুনিলাইছো ই মুর্দার মইয়তর খবর, শরীরখান পাক সাফ করিয়া, অজু করিয়া নমাজ পড়িও। নমাজি সুরতে গিয়া যদি মুর্দার মুখ দেখো, তে ই মুর্দার গুনায় সগিরা, গুনায় কবিরা, গুনা আল্লায় লগে লগে মাফ দিলায়। কউক্কা সুবহানাল্লাহ। আর যদি তুমি নাপাক সুরতে গিয়া দেখো, তে ই মুর্দার রুহে আল্লার গেছে আফসোস করে, আল্লাহ, আহসানর লাগি ডাকা অইছিল, তুমার বন্দা আইয়া তা বিপরীত ব্যবহার করলো। তখন মুর্দার মুখ দেখতে সময় আমরা মুর্দারে খুশখবরি দেই যে তুমি আগে যারায়, আমি তুমার পরে আইয়ার। ইনো যাওয়া লাগবো হকলর, ইখান হুশ রাখি। তুমি এক মুর্দা লাগি দোয়া করবায়, আল্লায় তুমার লাগিয়া 70 জন দি আল্লায় দোয়া করাইবো। এর লাগি মুসলো অইলো কবরিস্তানর কাছাবায় যারায়, সময় নাই আর কিচ্ছু পারো না, তে তিনবার কুলহু আল্লাহ সূরা পড়িও। তিনবার কুলহু আল্লাহ সূরা পড়িলে এক খতম কোরআন শরীফর সওয়াব। জোরে কও সুবহানাল্লাহ। ই মুর্দার, ই কবরিস্তানর মুর্দা অকলর রুহর উপরে এক খতম কোরআন শরীফর সওয়াব তুমি বেজিয়া দিলায়। তখন ই কবরস্থানর আহলে যা মুর্দা অকল আছইন, আহলে কবরস্থানো, সারার রুহে দোয়া করে, "আল্লাহ, তুমার যে বন্দায় এক খতম কোরআন শরীফর সওয়াব আমরার রুহর উপরে বেজিয়া দিছইন, আল্লাহ, তুমার বন্দার লাগিয়া কিয়ামতর আগ পর্যন্ত রহমতর ফরিস্তা অকল দিয়া তুমি মাগফিরতর দোয়া করাইও।" কও সুবহানাল্লাহ। তুমি মরণর পরে আল্লায় কর যে এক জমাত কিয়ামতর আগ পর্যন্ত আল্লায় জমিনো কায়েম আর দায়েম রাখি দে, তুমার লাগি মাগফিরতর দোয়া করতা। তুমি মুর্দা অকলর বুকুর উপরে নিয়া গাই ডিগরা দিও না, নাইলে তুমার বুকুর উপরে আল্লায় গাই ডিগরা দেওয়াইবো। মুর্দা অকল যেনো থাকইন, ইনো কুনু বলা মুসিবত থাকে না। বেটিন দিয়া ছাগি ডিগরা দেবাইও না, বেটাইন দিয়া গাই ডিগরা দেবাইও না। ই সারা দুনিয়ার ঘাসে তুমার গরুর পেট ভরের না। মুর্দা দুই চাইর আলি যেনো থইছো, হনো সারা ঘাস জমি গেছে নি? দয়া করিয়া কবরিস্তান হেফাজত করিও। কবরিস্তানর হেফাজত অতা লাগি করতায়, দুনিয়ার জীবন সামান্য দিনকুর জীবন, লক্ষ লক্ষ বছরর জীবন হনো রইতায়। ই জাগা হেফাজতে রইতো। ইখান গাই ডিগরা দিবার জাগা নায়, ছাগি ডিগরা দিবার জাগা নায়। আর ডেকিন তুলিয়া হিনো নাচাইও না। বেটিন্তর মাঝে একটা বেহায়া ডেকিন আছইন, ইগু ছাগল লইয়া যাইবোগি, গাই লইয়া যাইবো গিয়া। দয়া করিয়া বেটিন জাত দুই জাগা থাকি ফানা চাইছে আল্লায়। এক জাগা অইলো কবরিস্তান, আর এক জাগা অইলো মসজিদর মাটি। মসজিদর মাটিন উপযুক্ত বেটিন্তে উড়িতা না, কবরিস্তানো উপযুক্ত বেটিন হামাইতা না। মাতিখান কিছু উপরে পড়া অইযার নি? হ্যাঁ, ফুলরায় নি? ই মাতো ফুলরায় নি? ফুলি। এর লাগি ইতা জাগা থাকিয়া বেটিন গুন্তারে বাঁচাইয়া রাখিও, তারা পর ঘরি বেটিন, তুমি যেখান কইবায়, তারা হুনা লাগবো, নাইলে আজরাইল অইয়া তো ফিটা শুরু করি দিবায়। তারারে গাইড আর রাগাত সাগি ডিগরা দেওয়াত, ইতাত তারারে দিও না, ইতাত তারা যাইবারও কথা নায়। বাউশ খেত তুমি জাগা জুইত করছো, তারারে কইয়া দিও না গিয়া, অখান তুমি ফয়সালা করো। ইতাত দিও না। ইটর বাট্টা দেখছো নি? ইটর বাট্টা দেখছো নি? ফরমা বেকা অইলে ইট সিধা অয়নি? অইতো না। এরলাগি বেটিন যদি বেদুরুস অয়, আওলাদ পাইবো আপনার হউ হতা বেজুতির চুল কাটরা। বুঝবাইছো নি? বালা আওলাদ পাইতো নায়। যে আওলাদর উছিলায় দুনিয়া আখেরাতো তুমি সম্মান পাইতায়, জমিনো থাকতে হুরমত লুটিবা, মরার বাদেও হুরমত লুটিবা। যাই হউক, আমার দুস্ত অকল, বুজুর্গ অকল, বর্তমানে দেশর হালত, অতার উপরে আল্লার গেছে কান্দিও, আর আল্লায় আমরারে জালিমর আতখান থাকিয়া আমরার বিবি বাইচ্চার হুরমতখান আল্লায় রক্ষা করতো কউক্কা, আল্লাহুম্মা আমিন। আমরার মসজিদ মাদ্রাসাখানাইন্তা আল্লায় হেফাজত করতো কউক্কা, আল্লাহুম্মা আমিন। আমরা এখান জিনিস হকলে জানইন যে আমরা যদিও দেশো থাকি, কাছাড়ো থাকি, আমরা এক এক মাদ্রাসা লইয়া আছি না নি? জি, আমরা কুনু সময় আমরার হুরুতার পেটো দানা চাইট্টা না দিয়াও চাই তালেবার তলে যদি তুলা খরচ করি, ইতা নবীর, আল্লাহ, আল্লার রসুলর রাস্তাত আছইন, কিতাবো লেখছইন। একটা তালেবায় গলাত কুরআন শরীফ বগলো কিতাব লইছে, মাদ্রাসাত রওয়ানা দিলাইছে, কবরিস্তানর ধারেদি যার, এক মর্তবা যদি এক তালেবা যায়গি কবরিস্তানর ধারে দিয়া, ই কবরিস্তানো যদি কুনু মুর্দার আজাব অয়, তে তালেবা বাইচ্চা এক মর্তবা যাওয়ার কারণে 40 দিন পর্যন্ত ই কবরিস্তানর আজাবরে আল্লায় বন্ধ করি দিলায়। সুবহানাল্লাহ। ইতারে মায়া করিও তালেবা অকলরে, নেক নিয়তে ইতার বায় চাইও। নবীজিয়ে কইতরা, ইলম তলব করনেওয়ালা এক বাইচ্চার বায় কেউ যদি এক মর্তবা মায়ার নজরে চায়, তে আল্লাহ তাআলায় কইতরা, আল্লার হাবিবে সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইতরা, "ও উম্মত, তুমি আমি নবীজির বায় মায়ার নজরে চাইলায়।" সুবহানাল্লাহ। আল্লার ঘরখান বায় মায়ার নজরে চাইও, আল্লার আরশ বায় মায়ার নজরে চাইলায়, এক মাদ্রাসা বায় মায়ার নজরে চাইও। আল্লার নবীয়ে কইতরা, "তুমি আমি আখেরি জমানার নবীর বায় মায়ার নজরে চাইলায়।" তালেবা জাগির দিও, তালেবায় তুমার ঘরো যদি এক থালো খাইন, অখান হাশরর দিন আল্লায় জন্নতো দিবো। কউক্কা সুবহানাল্লাহ। তুমার ঘরো একটা দানা যদি এক তালেবায় খাইলায়, তে হাশরর দিন সুপারিশ করবো তুমার, করিয়া তুমার দাবি থাকি ছুটিতো। মাত বুঝবাইছইন? তালেবারে যদি জাগির দেও, তুমার ঘরো খায় যদি, তে হাশরর দিন যত সময় তুমার সুপারিশ করতো নায়, অত সময় তুমার দানার ঋণ মরতো নায়। বুঝবাইছো নি? পাঁচ ছয়টা আওলাদ ফালিতায় ফাড্ডায়, লগে তালেবা এগিয়ে খাউক না, কমতো নায়। যেন পাঁচজন যে পরিবারো মানু আছইন, ছয়জনর খানি আছে না নি? যে পরিবারো সাতজন খানেআলা আছইন, আটজনর খানি আছে না নি? যে পরিবারো নয়জন খানেআলা আছইন, 10 জনর খানি আছে না নি? জি, অউ অটা দিলো আনিও আল্লায় বরকত দিবো। আর যদি পারো তে তুড়াতুড়ি আল্লার ওয়াস্তে আমরার মাদ্রাসাইন্তো সাহায্য করো। সাহায্য করলে দোয়া পাইবা। তালেবা ইটা লইয়া আমরা প্রত্যেক বৃহস্পতিবারে খতমে খাজেগান খতম পড়ি। খতমে খাজেগান খতম পড়িয়া আমরা হকলর মুর্দা অকলর লাগি আমরা দোয়া করাই। মাত বুঝবাইছইন? যারার দুনিয়ার যত মুসলমান আছইন, সারার লাগি আমরা দোয়া করাই। আমরার মাদ্রাসাইন্তো গত বান্দা আছে, প্রত্যেক বৃহস্পতিবারে জোহরর নমাজ পড়িয়া আমরা খতমে খাজেগান খতম পড়ি। আমরার তালেবা অকল লইয়া হকলর লাগি আমরা দোয়া করি। আর আপনারা ই পিছ পড়া জাগাখানো আছো, খাস করিয়া আল্লাহ তাআলায় আপনাইন্তরে হেফাজত করউক, কউক্কা আল্লাহুম্মা আমিন। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। বিসমিল্লাহ ওয়াল হামদুলিল্লাহ। আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। বিসমিল্লাহ ওয়াল হামদুলিল্লাহ। আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। বেদাত, শিরিক, পাকি, নাপাকি, ছোট বড় যত গুনা করছি, আয় আল্লাহ, আমি তওবা করলাম, আমার জীবনর গুনারে মাফ করি দেও। আল্লাহ, আমি গুনা করতাম নায়, মিছা মাততাম নায়, হারাম খাইতাম নায়, পরর মাল দাবিয়া খাইতাম নায়, নমাজ ছাড়িতাম নায়, রোজা ছাড়িতাম নায়, পররে জুলুম করতাম নায়। আল্লাহ, আমি তওবা করলাম, আমার তওবারে কবুল করো, আর আমার গুনারে তুমি মাফ করি দেও। اللهم آمين. الحمد لله رب العالمين. তামামি তারিফ জানি সেই সে খুদার, পাপীদের যে দিয়েছে দুয়ার অধিকার। দুরুদ ও সালাম বেশি নবীজির উপরে, শাফিউল উম্মত যিনি হাশরের বিচারে। ইয়ার ও আসহাব আর আলে ও আতহার, সালাত ও সালাম বেশি উপরে সবার। পুণ্যবানের তরে যদি দেও দুজখেতে, দিতে পারো এখতিয়ার কার কিবা তাতে। ভালো থাকি বুরা থাকি তবুও তোমার, পাপী বলে পায়ে ঠেলি না করিও বার। জোড় হাতে পানা মাঙ্গি প্রভু নিরঞ্জন, সকলই করিতে পারো কি শক্তি তোমার। তুমি ছাড়া কার কাছে করিমু রুদন, তুমি বিনে কে বুঝিবে আমারি বেদন। মন না গঞ্জম দর জমি ও আসমা, লেকে গঞ্জম দর কুলুবে মুমিনা। বো হানিফা বদ ইমামে বাসিফা, আ সিরাজে উম্মতানে মুস্তাফা। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, উলামায়ে কেরাম অকল লইয়া, সফেদ দাড়িওয়ালা মুরব্বি অকল লইয়া, জোয়ান যুবক ভাইয়াইন লইয়া, মাসুম বাইচ্চাইন লইয়া, তুমার ঘরখানোর সামনে জুড়াতে আতখানার বাড়াইছি রে ভাই আল্লাহ। আয় আল্লাহ, সাদা কাগজো কুটবি লাগাই দিলে কাগজর দাম বাড়ি যায়। আল্লাহ, সদকা দিয়া দোয়া করাইলে দোয়া কবুল অয় রে ভাই আল্লাহ। আল্লাহ, তুমার বন্দা অকলর বাড়ি আছে, ঘর আছে, বিছনা বাটি আছে, সমস্ত ত্যাগ করিয়া তুমার বন্দা অকল ময়দানো বই গেছইন। আল্লাহ, ই পবিত্র জমাত লইয়া তুমার গেছে মাঙ্গিয়ার, তুমার বন্দা অকলর কবরখানাত মদিনায়ে তৈয়বাত পৌঁছাই দেও। আয় আল্লাহ, আল্লাহ, বড় আশা করিয়া তুমার বন্দা অকল বই রইছইন। ই জাগা থাকি কুনু সামান দেওয়ার পরিমাণ নাই রে ভাই আল্লাহ। তুমার বন্দা অকলর আতখানান তুমার গেছে সমঝাইলাম। আল্লাহ, তুমার বন্দা অকলরে তুমি কবুল ফরমাও, মদিনার জমিনো কবরখানান পৌঁছাই দেও। ই জমাতে আর তুমার হাবিবর দরমিয়ানর পর্দাখান উঠাই দেও রে ভাই আল্লাহ। আয় আল্লাহ, ই মজলিসো আমার বউত ভাইয়াইন আছইন, কেউরর মা আছইন, বাবা নাই, কেউরর বাবা আছইন, মা নাই। আল্লাহ, কেউরর মাও নাই, বাবাও নাই। যাদু যে সময় জমিনে দিয়া আটইন, জননী মার বাবে যাদুর পাওর পাতাত ডাক হুনইন রে ভাই আল্লাহ। তুমার হাবিবর বাগানো সাহায্য খুঁজিছিলাম, ওসিয়ত আন্দাজা তুমার বন্দা অকলে সাহায্য করছইন। ই পবিত্র জমাত লইয়া তুমার গেছে খুঁজিয়ার, তারার মুর্দা অকলর কবরো নিয়া ই সওয়াবখানাইন পৌঁছাই দেও। ই সদকার বদৌলতে তারার মার খানদান, বাবার খানদান, দাদা দাদির খানদান, নানা নানির খানদান, শ্বশুর শাশুড়ির খানদান তামামরে মাফ করি দেও। আল্লাহ, আমরা কে কুন অসুবিধাত আছি, আল্লাহ তুমি সুবিধা করি দেও। ই আতরাফর বেটাইন বেটিন তামামরে মাফ করি দেও। তুমার বন্দা অকল বড় আশা করিয়া বই রইছইন, ইতার নেক ইরাদাখানাইন আল্লাহ তুমি পুরা করি দেও। আয় আল্লাহ, আল্লাহ, বারবার ফোনে যোগাযোগ করছইন, আমরা নাদা অকল আইবার লাগি। ই জাগাখানো আইয়া তুমার বন্দা অকলর ব্যবহার পাইয়া যেলা খুশ অইলাম, তুমার বন্দা অকলর উপরে আল্লাহ তুমি রাজি আর খুশ অইযাও রে ভাইয়া। আয় আল্লাহ, জীবনর কলঙ্কি যদি তুমার কাছে লাগি যায়, আল্লাহ, কলঙ্কিরে কলঙ্কি বানাই দেওয়া তুমার শান নায়, কলঙ্কির জীবনর কলঙ্কিরে মুছি দেওয়া তুমার শান। তুমার বন্দা অকল ই জাগা থাকিয়া আল্লাহ, তুমি কলঙ্কি বানাই ফিরাইও না, ইয়া আল্লাহ। আয় আল্লাহ, ই মসজিদো নামাজ পড়ি পড়ি যত মুসল্লি অকল কবর বাসিন্দা অইগেছইন, আল্লাহ, ইতার কবরো আপনার রহমতর ঝড়ি বরসাও। আমরা নাদান অকলরে আলিম গুমান করিয়া তুমার যত বন্দা অকলে রইবার খাইবার জাগা দেইন, মান ইজ্জত করইন, ইতার এক একটা দানার বদৌলতে এক এক বংশরে তুমি মাফ করি দেও। আয় আল্লাহ, তারার খাই খিলাই মেহমানদারি তামামরে কবুল ফরমাও। আল্লাহ, যেলা আমরার মেহমানদারি করইন, আল্লাহ, তারার মুর্দা অকলর কবরো জন্নতি খাঞ্জা দি মেহমানদারি করাইও আল্লাহ। আয় আল্লাহ, আল্লাহ, ই মজলিস খান তুমি কবুল করিলাও। আল্লাহ, আমার যতগু বাচ্চাইন্তে ই মজলিসর কারণে দৌড়াদৌড়ি করছইন, মেহনত করছইন, পরিশানি করছইন, আল্লাহ, সাহায্য সহায়তা করছইন, আল্লাহ, ইগুইন্তার হায়াত খান তুমি বাড়াই দেও। আল্লাহ, ইতারে জমিনো তুমি বেইজ্জত আর বেহুরমত করিও না। কঠিন বেমার দিয়া বিছনাখানো ফালাই থইও না। তারার বিবি বাচ্চা তামামরে কবুল ফরমাও। আল্লাহ, ইতার বাচ্চাইন্তর জিন্দেগিরে রোশন করি দেও। ইলমে শরীয়ত, ইলমে মারিফত দি মালামাল ফরমাও। ই আতরাফর তামাম বেটাইন্তর বেটিন্তরে তুমি মাফ করি দেও। আল্লাহ, যারা দুনিয়া ছাড়িয়া কবর বাসিন্দা অইগেছইন, আল্লাহ, কবরো আপনার রহমতর ঝড়ি বরসাও। আল্লাহ, আমার ই বাচ্চাইন্তর রুজির রাস্তাখান তুমি খুলি দেও। আয় আল্লাহ, আল্লাহ, তারার জিন্দেগির কফিল তুমি মৌলা বনো রে ভাই আল্লাহ। ই জমিন খান তুমি শান্তির জমিন বানাই দেও, উদালির জমিন খান তুমি শান্তির জমিন বানাই দেও। আল্লাহ, ই জমিনো যারা বসবাস কররা, এরা শান্তিতে ই জাগাখানো বসবাস করার তৌফিক দেও। ইতার রুজি রোজগারর রাস্তাখান আল্লাহ তুমি কুশাদা করি দেও। আল্লাহ, ইতারে অভাবী বানাইয়া মানুষর দুয়ারে দুয়ারে নিয়া তুমি আতখানান ফাতানি লইও না, ইয়া আল্লাহ। আল্লাহ, ই মজলিসর উসিলায় তুমার যত বন্দা অকলে সাহায্য সহায়তা করছইন, মেহনত করছইন, পরিশানি করছইন, আল্লাহ, তারার মা বাপর খানদানরে তুমি মাফ ফরমাও, দাদা দাদির খানদানরে মাফ ফরমাও, নানা নানির খানদানরে মাফ ফরমাও, হউর হড়ির খানদানরে মাফ ফরমাও। যেতা বেটিন্তে আমরারে রান্দি বাড়ি খাবাইন, আল্লাহ, তারার মার বংশ, বাবার বংশ তামামরে মাফ করি দেও। আল্লাহ, উদালির জমিন খানো যত বেমারি অকল আছইন, তুমি মৌলার গেছে সুপারিশ করিয়ার ই অঞ্চলর বেমারি অকলর বেমার খানাইন তুমি শিফা দেও। উদালির মাটি খান থাকি আল্লাহ তুমি রহমত নাজিল ফরমাও। আল্লাহ, সময় মতো জমিন খানো মেঘ পানি দিও রে ভাই আল্লাহ। বেশিরভাগ খেত কৃষির উপরে ইতা বিশ্বাস করইন। ই জমিন খান থাকি জমিন খানো উর্বরা শক্তি বাড়াইয়া আল্লাহ, জমিন খান থাকি আল্লাহ উপযুক্ত উপার্জন খানাইন করাইও ইয়া আল্লাহ। আল্লাহ, ই জমিন খানো ইতার হুরমত খানাইন তুমি লুটিও না ইয়া আল্লাহ। ই আতরাফর বেটাইন বেটিন তামামরে কবুল ফরমাও। আরহামার রাহিমিন, ই জমিনো যত অভাবী অকল আছইন, কুদরতি দয়া মায়া দিয়া অভাব খানাইন তুমি দূর করি দেও। আল্লাহ, অনো অ্যাক্সিডেন্টে হুনছি এগু বাইচ্চা বড় কঠিন বেমারি, তুমার কুদরতি দয়া মায়া দিয়া বাইচ্চাগুরে হেফাজত করো ইয়া আল্লাহ। আয় আল্লাহ, আপনে আমরা তামামরে কবুল ফরমাও, আমরার মা বাপর খানদানরে তুমি কবুল ফরমাও। আল্লাহ, আপনে আমরারে বাইচ্চাইন দিছো, জিন্দেগিরে রোশন করি দেও। আমরার বাইচ্চাইন্তরে ইলমে শরীয়ত, ইলমে মারিফত দি মালামাল ফরমাও। বউত মানুষ কিয়ামতর ময়দানো আওলাদর উসিলায় দুজখি অইবা রে ভাই আল্লাহ। আল্লাহ, আমরার বাইচ্চাইন্তর উসিলায় আমরারে দুজখি করিও না। আমরার বাইচ্চাইন্তর উসিলায় আমরার হুরমত খানাইন লুটাইও না। আমরার বাইচ্চাইন্তর মাঝে যত বাদ খাসলত অকল আছে, আল্লাহ, আপনে বালাই দি তুমি বদলি দেও। আল্লাহ, ই মুদরসা, ই মসজিদ খান তুমি কবুল ফরমাও। আমার ইমাম সাবর হায়াতি খান আল্লাহ তুমি বাড়াইয়া দেও। তুমার বন্দা অকলর দিলো যত নেক উমেদ আছে তামামরে পুরা করি দেও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين، آمين. لا إله إلا الله محمد رسول الله. السلام عليكم.